ఓం శ్రీమాత్రే నమః. ఆరాధ్యా మాతశ్చరణాంబుజే తే బ్రహ్మదయో విస్తృతకీర్తిమాపుః అన్యే పరం వా విభవం మునీంద్రः పరాం శ్రియం భక్తిభరేణ చాన్యే. నమామి దేవీం నవచంద్రమౌళేర్మాతంగినీం చంద్రకళావతంసాం ఆమ్నాయ ప్రాప్తి ప్రతిపాదితార్థం ప్రబోధయంతిం ప్రియమాదరేణ. వినమ్రదేవాసురమౌళిరత్నైర్నిరాజితం తే చరణారవిందం భజంతి యే దేవి మహిపతీనాం వ్రజంతి తే సంపదమాదరేణ. కృతార్థయం తీం పదవీం పదాభ్యమస్వాలయం తీం కృతవల్లకీం తాం మాతంగినీం సదృదయాం దినోమి లీలాం శుకాం శుద్ధనితంబబింబాం. తాళీదళేనార్పితకర్ణభూషాం మాద్విమదోర్దుర్గితనేత్రపద్మాం గణస్తనీం శంభువధూం నమామి తటిల్లతాకాంతిమనర్ఘ్యభూషాం. చిరేణ లక్ష్యాం నవలోమరాజ్యా స్మరామి భక్త్యా జగతామధీశే వలిత్రయాఢ్యం తమమద్యమంబ నీలోత్పలాం సుశ్రియమావహంత్యः. కాంత్యా కటాక్షై కమలాకరాణం కదంబమాలాం చితకేశపాశాం మాతంగకన్యాం హృది భావయామి ధ్యాయేయమారక్తకపోలబింబం. బింబాధరణ్యస్థలలామవస్యమాలీలలీలాఖమయాతాక్షం మందస్మితం తే వదనం మహేషి స్తుత్యనయా శంకరధర్మపత్నిం. మాతంగినీం వాగదిదేవతాం తాం స్తువంతి యే భక్తియుతా మనుష్యः పరాం శ్రియం నిత్యముపాశ్రయంతి పరత్ర కైలాసతలే వసంతి. ఉద్యద్భానుమరీచి విలసద్వాసోవసానం పరం గౌరీం సంగతి పానకర్పరకరామానందకందోద్భవాం గుంజాహరచలద్విహారహృదయామాపి నాతుంగనా మత్తస్మేరముఖీం నమామి సుముఖీం సావాసనాసేదుషీం. ఇతి శ్రీ రుద్రయామలే మాతంగీ స్తోత్రం సంపూర్ణం.